腥风血雨我逃生。荒寂中，我攀石越墙，避极难。不知这是谁家门？我听得耳边传来跪拜声。我太湖上后来上身。 来也为谁不禁春？花放柳间抱兰心，兰心独向清风中。白蛇出阵花似锦。 呀，奇了，奇了！想不到我何文秀一首咏兰诗，竟传到了闺阁之中，遇到了知音。 母亲，娘。爹爹在朝，投身奸党，为父作伥，杀害忠良，害得女儿含恨闺中，羞在人世。我只得千钧一发间。马蹄声声又来追兵，哎呀，有人啊！哎呀，我不是人，我不是人。哎呀，那你？追兵来了，小姐，你千万不可声张啊！小姐助我避过大难，多谢小姐。你是谁？因何大难啊？我，小姐呀，杀人之人是虎狼，我一家老小刀下亡，还是我姓甚名谁可难道？只叫你恻隐之心将我放。想弟弟今夜抄在尚书府，莫非他是逃难之人？你可知道我人到不及？此次来势险急，是夜帝王天怒，我要以死防破。尚书府满门丧生，逃出了不死之人。何文秀。我好比逃出狼牙老虎口，但愿他天地良心将我救，小姐，救我！妈。只他有语难言。 公子他去路凶险。 你情有可原。 你生死之间， 我只怕残疾难逃。 我岂可袖手旁观？ 小姐。 兰英啊，兰英，人生在世，知音难得。今夜与他相逢，天开一景，我何去何从，岂可错失机遇？ 小姐。 是了。故乡海宁。小姐，你有何望啊？ 公子啊，我也难比离居故乡，难道你堂堂七尺男儿活，却将我视作无人品？ 不不不不不，小姐。小姐呀，人生行来人人生，不离不散铃铛，我与你曾虽不言相爱比，又何奈同当苦同生。 如此，公子引路。 小姐，随我来。 公子啊，一路一路走，远方有在天津，倘若有人来问，你我相称真将军。 他深明大义贵忠心，难得君子是豪情，怎奈我长子未成落大难，爱在心头难启口。哎，小姐，你我兄妹相称，将就将就，你看如何啊？ 你我相貌不相同，不手足，我看难以将就吧。 兄妹相称难将就，那将就要更上一层楼。 是我更上一层楼。 文秀，好有一比。 比作何来？ 小姐。好比寒柳之中一枝梅，泪是落尽杨子泪，杨子要苦苦熬过冬，熬到那东风化雨春水流。那时候呀，百花争艳六七五，杨梅吐气数光行。我与你相称要更上一层楼。无意风光尽苦水。小姐，你是个千载难得奇女子啊！你可知道海宁知县何大人的家在哪里呀？ 哦，何大人啊，哎，何大人为官清正，造福海宁，也不晓得为了啥个事体，给杭州府来了一帮人，摘了他的乌纱帽，把他发配充军到边疆去了。 这， 哎呀，官人，哎呀，小娘子，小官人他这是？ 妈妈，我官人像是一路疲劳了。 哦，疲劳？ 官人，官人，你，官人，哎，妈妈。 哦，不像疲劳，不像疲劳。顶好，到我茶馆去歇一歇，喝口热茶。 妈妈，我们还要赶路进城，改日定来茶馆喝茶。 好，改日见。 哎。 哎，水来喽！ 哎呀，娘子啊，京城河水泼到海宁，倘若充军边疆，投亲无路，这，这便如何是好啊？ 官人不必惊慌，凭你一手诗画，也能苦度时光。 哎，如此，只好暂且隐姓埋名。哎，姓文是何？ 对，就叫文少和。 文夫人。 哎。 哎呀，娘子。 大爷，大爷！哎呀呀呀呀，阿星，你有没有看见方才那个美人儿嘛？ 看见了，那是人家老婆哎。 哎！ 金锣密鼓。哎，快点，步子快点，快一点，快一点。大爷想美人，焦头烂额。哎呀呀，快一点，快一点，快一点。这一定下锦囊妙计到底怎么样？哎，我，哎呀，不能说。快有请。去。是。啊，文相公来了。 张大爷。 请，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 请。 请。哎。 文相公，请坐。 哦，请。张大爷，你家祖传字画在哪里呀？ 哎呀，文兄，鉴定字画不忙。来来来，我们先来品品茶。哎，梅香，上茶。来，文相公，请。 哎，请。耶，这茶香的味道倒是有些特别哟。 此乃上等好茶叶。哎，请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 。 哎呀，好茶，好茶。哎，这茶，哎呀，这茶，这茶，这茶，这。 好好的一杯香茶，才喝两口，怎么就昏迷不醒了呢？ 哼！我正要问你，要是客人有个三长两短，你一个丫头如何担当得起？还不快到客栈去把文夫人请来，就说文相公突发重病，昏迷不醒，叫她快快前来。啊！ 是。 知县大人到。啊，先将她送进后堂。张大爷，啊，你可好啊？我很好。哎呀，父母官大人，你不请自来，有什么事吗？啊？ 啊，张大爷，本院接到杭州抚台大人密令，要搜捕一批朝廷盗犯。只因我初来海宁，人地生疏，特来求助你张大爷呀。 盗犯？搿盗犯嘛，让伊逃好了，关我啥事体啦？哎呀， 哎呀，张大爷，你就帮帮下官，哎呀，帮帮下官啊！哎，张大爷，请看。 喏，这是……慢，这是谁呀？ 哦，这是何文秀。 何文秀？ 就是你官店严相爷的死对头，何尚书之子何文秀。 哦。 当初满门抄斩之夜，逃出京城，再无下落。上司估计很有可能潜回海宁。 哦，原来文石河就是何文秀呀！啊，你把这张画像暂且留下，此事嘛，我尽量帮帮你啊。 哎呀，多谢大爷，哎呦，多谢大爷。 不过，今天我家中有贵客在此，你暂且回避，等候喜信吧，啊。 哎呀呀呀呀，原来你贵客临门啊！哎呦，打扰了，打撞着了。本院就此告辞。告辞。 哎呀，不送。老天爷呀，老天爷，你助我张桃英！ 金官人发重病，甚是不幸。官人在哪里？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  哎呀，该死的是何文秀嘛！ 你还我的官人！哎呀，你还我的官人！ 将官人请到后堂歇息，好生伺候啊！ 你还我的官人！你还我的官人！ 阿喜，将何文秀弄醒，带来见我。 我这是在哪里呀？ 哼，你为我挂名文若何。 什么？ 请看真容。你是朝廷逃犯，官府正要将你捉拿归案。不过你我之间嘛，还好商量商量嘛，啊。要敬酒不吃吃罚酒。老实对你讲吧，王兰英已被我关进在后堂密室，插翅也难飞了。 呸！你 啊！哎呀，你这个恶鬼！你这个拎不清的东西，你就坐在这里等死吧你！ 是我害了你呀！ 大相公，大相公。 你是谁？ 我是梅香，我已经告状夫人逃走了。 小贱人，好大的胆！ 梅香，梅香，梅香。 去死吧你！ 梅香，梅香，梅香！你杀人？ 哼，我杀人，你的命！我告你，身为朝廷逃犯，奸杀我府丫鬟。 不， 将你送到衙门法办，你死定了。 你 去吧你！ 张大爷，去去去去！哎呀，哎呀，张大爷，哎呀，你相爷在朝犯了事，下了大牢，河上书陈水师其案必翻，朝廷风云大变，你我前程难卜啊！哎，何文秀却还活着。哎呀，你我后患无穷啊！ 斩了，斩了！明日绑出法场，斩了！ 哎呀，没有批文，谁敢在光天化日之下杀人？ 难道将他放了不成？ 不，不能放。要他死。 死？怎么个死法？人人不见两光。望天苍，问上苍，你在何方？小梅香，雪船上，人命关天。这糊涂酒，上路不远哦。 来，喝一口。 冤！冤枉啊！ 好哉，好哉，还剩一眼眼辰光，想点开心的事，想想老子、儿子、娘子、房子、票子、鞋子、袜子，哪怕是土三子、狗三子、灰孙子，糊涂酒里能想到阿里就到阿里。 老伯啊，我冤枉啊！ 侬真的冤枉啊！ 我那去世的弟弟。 哦。 没有见面的儿子。我那可怜的娘子啊！娘子？哎呀，老伯啊，我娘子来了，娘子来了 啊！ 娘子！ 哎，交关灵光啊！ 娘子！耶，我们哪来一双儿女呀？ 自家做个好事，还问啥人了？ 一切成龙凤胎，一朝分娩出世啊！ 哎呀呀呀，美哉喜哉，龙飞凤舞真绍兴，十月怀胎这等也。 好嘞，是好福气。 夫人，你看，儿子像我。 儿子像娘，金子当像。 你看，女儿像我啊。 女儿像爹，恭喜发财。 夫人，你快给我们一双儿女取个好名字吧。 娘子啊，记得芦花飞时拜天地，燕尔南归接福气。我们的女儿就叫花儿，儿子叫燕儿。 花儿，燕儿，好啊！明天，你们的明天啊，太美了。 明天，哎呀，天哪！天龙人间美，明天却是稻香归。天龙人间美，我满腔悲愤诉相随。天龙人间美，我一地冤魂何处归？天上人间悲欢也，思亲泪洒望乡台。 我也成了刽子手啦！慢！这不是我的糊涂酒，这是知县大人要将你毒死的断命酒。 好狠毒呀！哎呀，老伯，毒死人命不可告人，狗官命你将我毒死，岂能留你活口？不对。 什么不对？ 我本朝廷忠良后，我若要伸冤报大仇，他们是没有片恩难行情，暗杀你我另有谋，这断命酒，成了你我生死酒，你我岂可把命休？哎呀，老伯啊！上有南京东方白，我与你同命抗死报深仇。 这断命酒成了生死酒，我虽死了也死到了头，你要我下去，我也不死了。三更鼓响，火烧死牢，我与你一起逃生。的。兰英，侬已经怀孕在身，千万要保重，侬哪个又来了哭了呢？ 妈妈，想起官人凶吉未卜，不由我伤心落泪。 唉，这世道，坏人无法无天，好人受苦受难，真正气煞人啦。 妈妈！妈妈！妈妈，不好了，张党他们来了。妈妈。 好，来得好，搿钟小莲是个一身武艺，今朝好派上用场哉。定金，哎，侬带姐姐到里面去，啊，外面这帮活畜生由妈妈来对付。 妈妈，你要小心了。 大爷，我兰英就在这茶馆里。 哦。哎，老太婆，把王兰英交出来。 啥？把王兰英交出来？ 哎。 发侬头头昏了。 啊？ 耶？我侬一声实张狂，休想到此称雄狂。今朝侬耳朵拉拉长，听俺来教训侬一场，侬张家祖上不见得养出侬狼心狗肺个活畜生。侬拉我想吃天鹅肉，长就一副坏心肠，王兰英就在外头讲，那就不可侬强抢。 哎呀，老太婆拎不清啊！我来请侬吃辣火酱。哎！哎呦，哎呦，与我上，上！哎呦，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 上，上，上！ 打得好，打得好，打得好！打得好，打得好！哎，打得好！呀！ 今朝我要打死你！ 妈妈，妈妈， 饶命啊，饶命啊！作，今天吃了亏，明天他还会来的。 啊，姐姐，与官府串通一气，俺是打勿过的。哎，打勿过，俺躲得去呀。定计搬家。搬回老家，九里桑园。亮灯啊！亮灯啊！哎呀，请问大姐，这里有个茶馆，为何不见了？ 3年前，城里官兵来抓人，把茶馆烧了。 啊？杨妈妈他们被抓去了？ 啊，杨妈妈他们呀，早就回老家九里桑园去了。 九里桑园？九里桑园？哎呀，如此多谢大姐。 不用谢，不用谢。 多谢大姐。青。哦，有了。地块上头是看得清。文水寂寞向难忘，只见一间小草房，小小香台上上摆，铺木交椅分两旁。三炷清香炉中插，荤素菜肴桌上放。第一碗白香红灯天堂肉，第二碗油煎鱼儿扑鼻香，第三碗香芹蘑菇炖豆腐，第四碗白菜香干炒千张，第五碗酱烧葡萄浓又浓，第六碗酱油花椒菜花生。大碗一碗酒一杯，桌上筷子又一双。哎呀，看起来果然为我做三周年，感谢你娘子情义长。哎呀，耳边忽听有人声，分明是我妻王兰英，夫妻分别三年真。泪难忍。但见他容颜憔悴，忍消瘦，三年瘦消到如今。他那纸文书还未死，我急忙进来去相认。哎呀，慢来。我此番带你还信到海宁，身为巡按义重任，微服私访应公案，为民除害责非轻。若是此刻将欺人，定然难满杨家人。万一风声传出外，被张堂知道有了准备就是不成。我欺人难瞒乡人，文书权做狠心人。好在是我妻下落已分明，待等到时恰日子，再不欺人。 夫啊，声声叫夫叫不转，百般血泪肝肠断啊。想当初宁下谁不离分到如今，只有你灵盖将我判。哎呀，官人啊，官人啊，我的夫啊。你若有灵到上 哎呀，娘子，娘子，娘子！哎呦，见娘子背上孤独人昏迷，倒叫我手足无措伤自己。待我进来把妻救。惊动了旁人上，是。醒来，兰英醒来，兰英。 官人。 兰英啊，侬勿要再哭哉，再哭啊，要哭死个啦。我看，还是把灵牌烧了吧。 哎呀，妈妈，不要烧。 搿么侬勿要再哭。我见兰英日夜地哭，又怕哭坏了身体，我还是想个办法去安慰安慰她。兰英啊，依我看，何文秀长得天庭饱满，地阁方圆，年纪轻轻的，哪个会死呢？依我看啊，伊还没死。你要是不相信啊，那去请个算命先生，帮伊算算命看。 哎，姐姐，你不要哭呀。 娘子书信纸可捎，玉书只在绑了情。杨家母女多善良，果然是代代兰英是亲生。杨妈妈一番劝慰心良苦，说道是还要替文秀来算命。 算命？哎呀，好啊！ 倒不如将计就计把钱还，明日里我再到上院来叫算命。西风苦雨绵绵泪，官人啊，官人啊，你若有灵魂归来，魂归来。今朝起来出了城，要劝回夫妻王兰英，大步招牌手中拿，双管七杀先分明，举起迎来不留情。千里状元将算命，超市看相算命啊！耳听有人叫算命，想起妈妈话中听。我官人平日好无要受相，为何他青春一烧就丧了命？看来想难作真，想来生死早知定。命中好来命中坏，吉凶祸不能料定，算得准来才不见，算不准来不要命。先生是真算得灵，请他为官人算一命。家道贫寒实难度。哪有人来算命？声声高叫无人应，不见杨家有动静。难道兰英未听见？难道家中无有人？我想起了杨家家道贫，莫非是无有人前来算命？有。了。我本是京都出来的王先生，得到海宁爷爷命，大户人家叫罪名，明今要收五两银，中等人家叫罪名，代茶代饭代点心，贫穷人家叫罪名，不要银子不要饭。倘若家中有小儿，先生还要送礼金，倒贴铜钿24万送给小儿买糕饼。 先生说话真奇特，句句讲来印心。既然是穷人算命不要钱，我还是请他算一命，一步上前请上门。 超度看相算命啊！ 不可啊，我是青春守寡人，倘若先生年纪轻，这流言蜚语人难禁。 山山高叫无人应，高叫问谁心不定。难道我今日许此言？高声再叫各位呀听，我的算命非别人，冤枉道士也算得清。 冤枉道士也算得清。看来先生有本领，我还是禀明义母叫他请，算一算我夫的冤枉何日伸。妈妈快来，妈妈快来！ 超度看相算命啊！ 有个算命的，他说穷人算命不要钱。 哦，有不要铜钿个算命先生，搿真是来得好，来得巧。文静啊，快请算命先生啊！ 哎呀，妈妈。 超度看相算命啊！ 喂，算命先生，我家要算命，快来。 哦，来了，来了。啊，妈妈，蒋夫人有礼了。 先生，还礼，还礼。耶，先生，哪好像有点面熟嘛？ 啊，妈妈，我出入看相，走南闯北，这海宁嘛，我还是头一次来。头一次。妈妈一定是认错了。 认错了？ 哎。 认错了，认错了。 认错了。 定金啊，快去搬张台子来。 啊。 先生。 啊。请坐，我去倒碗茶来。 哎。 哎，茶来嘞，先生哎，茶来嘞。 哦，多谢妈妈，多谢妈妈。哎呦呦呦！啊，妈妈，你要选的男命还是女命啊？ 啊，男命。 哦，请报时辰八字。 先生，侬等一等哦，我去问嘞。哎，等一等哦。哎，兰英啊，侬把女婿个时辰八字讲一遍。 丁卯年，癸卯月，丙申辰，辛卯时。 哦，丁卯年，癸卯月。好，有数哉。丁卯年，癸卯月，丁卯年，癸卯月，丁卯年，癸卯月，丁卯年，癸卯月。先生，我问来哉哦。耶，丁卯年，癸卯月，丙， 丙什么？ 丙。 啊？ 先生，侬再等一等哦，我再去问。 丙申辰，辛卯时。 哎呀，先生，真灵啊！ 时辰八字大分明，文秀要算是签名。别人的命儿我不会算，自己的命儿我算得准。 先生，侬要老老实实、详详细细个算哦。 对，你要是瞎三胡四啊，我可要敲了你的招牌。 哎，啊，妈妈，我一不搬家，二不逢人，照命直算。妈妈，听到。祖上男命21，命里规定十中三。他祖上家业全无份，自立成家创前程。出身原是官家子，父母为他掌上阵。上无兄来下无弟，他是无子无妹独一生。1902岁娘怀抱，3九4岁李养生，5九6岁务观口，7岁8岁上辕门，9岁10岁辕门闯关，11、12到年，12岁到17岁。 哎呦，妈妈！ 17岁上有灾星。 啥个灾星啊？ 17岁命旁见勾星，无风千浪不逃生。朝中奸臣来上眼，害他全家也没门，只有此命能逃生，他是穷途落魄去飘零。可悲瞎子过竹桥，破船过江险万分。幸得红鸾喜新装，巧逢淑女许终身。男无聘亲为表姐，女无媒证是成亲。哎。先生，我算出来个，同俺干女儿讲个一点都不错呀。 哎呀，妈妈，哎呦呦呦呦呦。 咦，先生，搿么后来呢？ 对，后来呢？ 待我算来。17岁算到18岁， 哎呀，妈妈，你做啥？ 18岁又逢大难临，牢狱之灾飞来祸，人命官司加在身，宁为小人暗相害，谁劝冤命难伸。 我那屈死的官人啊！ 哎，先生，侬吃茶。 儿听娘子哭悲声，万岁心中实不忍，我只能假如算命暗相劝。劝慰娘子莫伤心。妈妈，妈妈，此命啊，是还好，是还好。 哎，你那死了还好啊？ 来来来来来。幸亏又逢贵人心，贵人相救得重生。18过去19春，独占青龙交好运。今年正当21，金榜得中做公卿，落下夫妻苦相会。如今重圆得欢庆。 先生说话不中听，何必乱说哄骗人？我女婿死了3年整，哪有人死再复生？ 哎呀， 哼，抢着吧，抢着吧，抢着吧。 啊，妈妈，你们休要不相信，我此命算来一定真。他命中实在不该死，如今还在世上人。 官人。 哎，先生，侬看啥？ 哦，妈妈，这里面是谁在啼哭？ 官人。 是我的干女儿。先生，我老早同你说了吧，刚才算的男命是我的干女婿，他冤枉屈死已经3年了。 妈妈既有冤枉，为何不去伸冤告状？ 告？海宁县、杭州府都是官官相护，包庇张东这个恶人，那到哪里去告？ 妈妈，我一路行来听人讲，有一位姓文刑官出金榜，明日就可到海宁，你安员台前去告状。那个好儿不退婚，那家鸳鸯不团妆，他知他官员板子更厉害。他为官清正理朝堂，铁面无私不徇情，你们去告状，一定能够伸冤枉。 先生，那个巡按大人当真是个清官？ 妈妈，你们去告状，一定能告得准。 嘿，不妨啊，倒要再去试试看。哎呀，一时到哪里去写状子呢？ 写状？哎，我会写呀。 啊，先生还会写状？ 哎，我会写呀。 那就请先生帮我写一张。定金啊，快去拿纸笔来。 啊。 不用，我这里有。 哦，先生有个啊？定金啊，快帮先生磨墨。 哎。哎，先生，我姐夫的冤枉，我们还没有讲过呢，你怎么拿起笔来就写啊？ 这，哦，他被张堂所害，这冤枉嘛，方才算命都已经算出来了。山城啊，诉冤情，十里行间血来淋，我是写状子是上文，明日里定叫贼子伏法令。状已写好，妈妈请看。哎，妈妈，反了。 老太婆不识字。定金啊，快拿去给兰英姐姐看来，到底写得对不对？ 啊。 先生，那个巡按大人当真是个清官？ 清似水，明似镜。 果真是铁面无私？ 妈妈放心就是。 先生，搿次俺要是状告准了，伸了我女婿个冤枉，俺倒真个要好好个谢。 哎呦呦呦呦！ 谢谢侬，谢谢侬嘞。 妈妈，姐姐说这个状子写得很好，先生写状辛苦了。哎，可是妈妈，我们家兰英姐姐先生。姐姐说，这里还有一双姐夫留下的鞋子，就送给先生吧。 好，好，还是我干女儿想得周到。先生，俺屋里向穷，没铜钿拨侬。 不用客气了。 送给先生，表表心意。 哎呀，哎，不用了。 啊，喏好，啊， 不用了。 喏好，啊，喏好。 哎呀，多谢妈妈。 不要客气，一点小意思。 妈妈。 哎，鞋子，先生，鞋子，哎，这鞋子落脱嘞。 妈妈，这鞋子我收下一只，还有一只就留在这里。 这啥？ 日后鞋子成对，夫妻相会。 哦，哎呀，要死，江湖人到底是不老实个啦！ 妈妈，妈妈，算命先生呢？ 已经走了。哪能啊？走了？状子写得不对啊？ 妈妈，这好像是我官人的笔迹。 啊，鞋子，鞋子！啊，啊，哦，哦。巡按大人来迎，我慌忙接风到长亭。 头上布带乌纱帽，官场上做座上宾。 哎呦，哎呦，张大爷呀！听说是巡按查办了杭州府，我与你看风使舵要小心。 我官爹虽死魂犹在，你何必去担这份心？ 哎呀， 巡按大人到。 为何如此面熟？ 莫非碰着鬼了？ 来者何人？ 哦，海宁知县拜见巡按大人。 海宁张堂拜见巡按大人。 原来是王大人、张大爷呀，二位请起，一旁看座。 谢大人。 王大人，哦。你治理海宁，民情如何？ 啊，卑职食皇禄，统皇福，皇恩浩荡，遍及海宁，五谷丰登，啊，百姓安居乐业。 哎，是啊，是啊，王大人造福百姓，百姓们都感恩戴德。 冤枉！哼，百姓感恩戴德，何人才叫冤枉？ 这， 传叫冤人。 传叫冤人。 王兰英冤枉官司，须问冤王老爷，你，阿喏，不要怕。 对，姐姐，上。 冤枉！ 呈上来。 哎，妈妈，那巡按大人，好像是算命先生哎。 啊，我糊里糊涂，啊，看不清爽。 听状。民女王兰英，上告恶贼张堂，密室囚禁，有妇之夫，有害人之嫌，狼狈为奸，谋害我夫何文秀。 出状，出状！大胆刁妇，你竟敢告我张堂，你好大胆的！ 我密室囚禁王兰英，是小梅香放了她，她逃到俺茶馆，侬又到茶馆里强抢，被我打翻在地，直喊救命，侬还个地啦侬！ 哼，诬告本院谋害何文秀。啊，我大人明察。 大人明察。哈哈，一无断命剧毒死何文秀，知县大人你忘了吗？哎，何文秀，哎，是牢房失火，烧死的嘛。 哎，是啊，哎，是啊，牢房失火，烧死了何文秀，哪有什么断命剧？ 何文秀没有被毒死，也没有被烧死，他还活着呢。活着？活着？神呢？ 神呢？ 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 本府就是你们害不死的何文秀。 大人， 你你为夫作娼，最好狼狈为奸，欺善良。多少人怨气冲天无此情，多少人离乡背井去逃亡。多少人无辜屈死在刑场，多少人望断天窗。一恨长。是尔等昏官恶吏乱王法，天下百姓都遭殃。我奉神明，从征朝纲，行天下，不在你们。怎保我江山万年长？ 你仗势欺人，我昭堂冤枉！ 昭堂，你听听这百姓冤声，钱塘冤状。你一上奸臣指朝堂，横行霸道在钱塘，你私囚民妇犯大礼，杀死梅香有罪状，你奸淫烧杀无不作，恶贯满盈万仓皇。快见招，乾坤朗朗万千丈，天狼乖乖是虎狼，为民做主真王法，岂容横死恶魔王。民心民情民爱民文，民心民情民爱民文。娘子。娘子啊，我们的孩子呢？ 那娘子啊，生了一对龙凤胎，儿子叫燕儿，囡儿叫花儿，在俺九里桑园活蹦乱跳哉。 原谅我的梦了，我们回九里桑园。娘子，请啊。 官人请。